కామన్ సివిల్ కోడ్ మరొకసారి తెర మీదకి వచ్చింది. తాజాగా నెల రోజులలోపు ఎవరి అభిప్రాయాలు వాళ్ళు చెప్పచ్చు అన్నటువంటిది. కామన్ సివిల్ కోడ్ అంటే ఒకటే, మనం ఏ కులమైనా ఉండొచ్చు, ఏ మతమైనా ఉండొచ్చు. పెళ్లి చేసుకోవడంలో ఆచారాలు ఎవరికి వాళ్ళకి విడివిడిగా ఉన్నాయి. ఒక చోట మంగళసూత్రం ఒకటి కడతారు, ఇంకో చోట 2 సూత్రాలు కడతారు, ఇంకో చోట 3 సూత్రాలు కడుతుంటారు. కొన్ని చోట్ల కత్తికి తాళి కడతారు. ఇట్లాంటి రకరకాలైన సంప్రదాయాలు ఉన్నాయి. ఈ సంప్రదాయాల్లో ప్రభుత్వం జోక్యం చేసుకోదు. ఆ సంప్రదాయాల ప్రకారం వాళ్ళ పెళ్ళిళ్ళు చేసుకోవచ్చు. కానీ విడాకులు లేకపోతే బిడ్డలకి సంబంధించినటువంటి ఆలనా పాలన చూసేటువంటి సందర్భంలో కులాల ప్రాతిపదికన, మతాల ప్రాతిపదికన కొన్ని తేడాలు ఉన్నాయి. అంటే అనేక వర్గాలలో విడాకులు అయిపోయిన తర్వాతన వాళ్ళకి రక్షణ లేదు, మహిళలకి రక్షణ లేదు. అలాగే వాళ్ళ పిల్లల్ని చూసుకునేటువంటి సిస్టమ్స్ కూడా లేవు. ఈ నేపథ్యంలో కొన్ని వర్గాల్లో అవి ఉన్నాయి. పిల్లల్ని చూడాలి, అట్లాగే మహిళని చూడాలన్నటువంటి ఇది ఈ చట్ట ప్రకారం కొంతమందికి అన్యాయం జరుగుతుంది, కొంతమందికి న్యాయం జరుగుతోంది. ఈ దశలో కామన్ సివిల్ కోడ్ అన్నటువంటి సిస్టమ్ని తీసుకురావడం అన్నటువంటిది భారతీయ జనతా పార్టీ ఎజెండాల్లో వన్ ఆఫ్ ద పార్ట్. అయోధ్య కావచ్చు, కాశ్మీర్ సమస్య కావచ్చు, దశాబ్దాల తరబడి ఈ సమస్యల్ని ఎవరు పరిష్కరించలేకపోయారు. అవి కేవలం గోడల మీద రాతలేని ఇంతకుముందు అనేవాళ్ళు. ఇప్పుడు అది ఆచరణలో చూపించారు. ఇప్పుడు కామన్ సివిల్ కోడ్ అనేది కూడా భారతీయ జనతా పార్టీ సైద్ధాంతిక ఎజెండా. దాన్ని తీసుకురావడానికి గాను ప్రిపేర్ అవుతోంది. 2018లో ఒక ప్రయత్నం చేసింది. అయితే అప్పుడు తీసుకున్నటువంటి అభిప్రాయాలు 3 ఏళ్ళు దాటిపోయినాయి కాబట్టి ఆగిపోయింది. లోపు కరోనా ఇవన్నీ తర్వాతన ఇప్పుడు కామన్ సివిల్ కోడ్కి సంబంధించి ప్రజాభిప్రాయాలు 30 రోజుల్లోపు తెలుసుకున్న తర్వాతన దానికి పార్లమెంట్లో చట్టం చేసి ఎన్నికలకు వెళ్ళడానికి సిద్ధపడుతుంది. ఒక భావోద్వేగ అంశాన్ని తెర మీదకి తీసుకొచ్చింది. కామన్ సివిల్ కోడ్ అందరికీ ఒకటే చట్టం కావాలని ప్రతి ఒక్కళ్ళు ఉపన్యసిస్తారు. అందరికీ ఒకటే విధానం కావాలి, ఇందులో కులాలకు అతీతంగా, మతాలకు అతీతంగా ఉండాలి. ఒకళ్ళకి ఈ కులం అని చెప్పి ఎక్కువ ఉండకూడదు, ఒకళ్ళకి ఈ కులం అని తక్కువ ఉండకూడదు, ఒకళ్ళకి ఈ మతం అని ఎక్కువ ఉండకూడదు, ఒకళ్ళకి ఈ మతం అని తక్కువ ఉండకూడదు అని మాట్లాడుతూ ఉంటారు. కానీ అందరికీ ఒకటే చట్టం అన్న దాన్ని మాత్రం వ్యతిరేకిస్తుంటారు. రాజ్యాంగం రాసినటువంటి సందర్భంలోనే అంబేద్కర్ గారే కామన్ సివిల్ కోడ్ ఉండాల అన్నటువంటిది ప్రతిపాదించారు. అది 4 రోజులు పోయాక సెట్ చేసుకోమన్నారు. వీళ్ళు ఆ తర్వాత వదిలేసినటువంటి దాన్ని ఇంతకాలానికి భారతీయ జనతా పార్టీ తెగిస్తోంది. కాకపోతే సక్సెస్ అవుతుందా లేదో విపక్షాల నిరసనలతో పాటుగా సొంతగా అంటే తనకి మద్దతు ఇచ్చేటువంటి పార్టీలకి కూడా దీంట్లో కొన్ని అబ్జెక్షన్స్ ఉన్నాయి. ఎలక్షన్స్ దగ్గరకు వస్తున్న నేపథ్యంలో ఎవరికాళ్ళు మైనార్టీలను బుజ్జగించడం కోసం కథలు నడుపుతారు కాబట్టి అంగీకారం అవుతుందా లేదో చూడాలి.